1月份數第50節樣講釋家啲，呢都係呢個經書寫嘅見證，上帝已經本了釋家人人嘅生命，在耶穌基督裏面。嗱，約翰5:12節樣講釋家啲，係每人有耶穌得到生，係每人冇耶穌冇得到生，但係呢，耶穌呢，因為上帝來世間出世，都係按照耶穌基督，係每人相信佢得到永久嘅生命，所以呢個經節講釋家啲每人有耶穌得到生。嗱，所以呢，龍總統就在問問呢，要隻謙卑嘅心，打開自己嘅心，打開自己嘅口嚟信任耶穌基督。係自己上帝，係個救主，自己得到永久嘅生命。耶穌係講到日後，自己離開呢世間，自己嘅生命嘅靈得到永久嘅生命，嘅肉體亦是都將去乃度嘅方面。嗱，所以自己係講，得永久嘅生命，係在上帝裡面，就按照耶穌基督，每人要謙卑，熱天得到，因為你經節講了自己啲上帝。來了世間出世，按照耶穌基督贖了這個人類嘅錯、人類嘅罪惡，每人相信佢龍總本嘅下面係這個屬於義人，嘛所以這個相信耶穌，這個得到義人得到永久嘅生命。阿門。